উফ, ও কপাল কো আর যাইতায় কানো। আইজকুর এক ইউটিউবার দেখলাম, ই ইউটিউবার বিশ্বাস করার মতন নায়, কিন্তু তুমিতাইন দেখলে আচরিত অইযিবা। আইজ এক ইউটিউবার স্ক্রিনর মাঝে দেখায়, ভিডিও স্কিপ করিও না, ফার্স্ট থাকি লাস্ট পর্যন্ত দেখো। সারা ইউটিউবার অকল যত আছইন, সবর মোটামুটি কপালো টাটা, চুলাত পানি, ঘরর রেশন পানি বন্ধ। ই যেন ইউটিউবার বার অইছইন, এনরে দেখা মাত্র সারার মোটামুটি তাইজ মরি যাইবো। আমি কিন্তু নাম লওয়ার মতন আমার ই শক্তিয়ে দের না। স্ক্রিনর মাঝে ভিডিও ক্লিপ দেখো, ইউটিউবার আগে দেখিলাও। চ্যানেল বানাইয়াও কইছইন, সাবস্ক্রাইব করবা, বেল আইকন দাবাইবা, না অইলে কথা খারাপ আছে। আগে দেখিলাও। मेरा ये चैनल सब्सक्राइब करें। ये तो प्रधानमंत्री तो यूट्यूबर बन गए। और मेरे हर अपडेट आपको मिले, बेल आइकन जरूर दबाइएगा। मोदी जी ये कैसी अपील करने लग गए? দেখছো নি, বিশ্বাস করার মতন নায়। প্রধানমন্ত্রীর যে এখন ইউটিউব চ্যানেল বানাইবার দরকার কিতা লাগি পড়লো, ই জিনিস এগু চিন্তা করলাম সারাটা দিন, কুনু জাত সূত্র পাইলাম না। চ্যানেল বানাইবার কারণটা কিতা? আর কত জাতর ইউটিউবার দেখতাম কও বর্তমান সোশ্যাল মিডিয়ার মাঝে, আল্লাহু আকবার। তাইন চ্যানেল বানাইয়াও কইছইন সাবস্ক্রাইব করিও, বেল আইকন দাবাইও। যদি দাবাও না, তে কিন্তু তান কওয়া না, তান মুখর বক্তব্য নায়, যদি করো না তে কিছু করবা, কিন্তু আমি নিজে বুঝ পাইয়ার রেশন কার্ড, আধার কার্ড, ভারতর নাগরিকত্ব থাকি মোটামুটি বঞ্চিত। তাইন চ্যানেল সাবস্ক্রাইব করছো না, আমার লগে গাদ্দারি করছো, এর লাগি খুব হুঁশিয়ার। অইন্য ইউটিউবার অকলর ভিডিও যেন মাইনষে দেখতা ই সময় পাইতা না। কেনে মোদি সাবে একটার বাদে একটা ভিডিও দেওয়া তো থাকবা, তান মাইনষে কিন্তু দেখাও লাগবো, সাবস্ক্রাইব করা লাগবো, না অইলে বউত জ্বালা। আবার বেল আইকনটা দাবানি লাগবো, তান কওয়া মতে, না অইলে বরবাদ। বুঝবাইতরায় নি? এখন অইন্য ইউটিউবার অকলর ভিডিও দেখতা কান থাকি না মানুষর, আর সময় কানো আছে? এর লাগি অইন্য ইউটিউবার অকলরে কইয়ার বর্তমানে ভিডিও বানাইও না। 2-4 বছর থাকউক অলা, স্টকর মাঝে ভিডিও যেটা আছে, আবুগুলিন রিহার্সেল করো বইয়া বইয়া, অসুবিধা নাই। মোদি সাবর ভিডিও সারা বানানি শেষ অই যাউক, তান যেগু স্ক্রিপ্ট আছে, অগুতাই পুরা পুরা অই যাউক। তান সাবস্ক্রাইবার যত তান জানে অত তান পুরা অই যাউক, এর বাদে সবে বানাইবা। এখন বর্তমানে তো চুলা উলা সারা পানি উঠি গেছে, আর ইউটিউবার অকলর আর তো চুলাত আর আগুন ধরতা না। মোদি সাবে ই যে অবস্থা করলায় তুমার চ্যানেল বার করিয়া, জিনিস এগু তো একটা চিন্তার বিষয়। অইন্য মানুষ ইউটিউবার অ হঠাৎ করিয়া রাইতে রাইতে ফেমাস অই যার, ভাইরাল অই যার, এগু একটা আচরিত খুশির কথা। কিন্তু মোদি সাবর ইউটিউব চ্যানেলটা কিলা লাগের না নি? তান দরকারটা কিতা ইউটিউব চ্যানেলর? বুঝলাম না ব্যাপারটা। কমেন্ট করিও, সে কমেন্ট করিও, আমি চিন্তাত পড়ি গেছি। মোদি সাব ইউটিউবার অইবার কুনু কথাও নাই। আমারে কমেন্ট করিয়া জানাইও চাই, ভিডিওটা শেয়ার করো, দেখো চাই কার কিলা মতামত, একজন থাকি আরোজনে পাউক, পাইয়া জানাউক, জিনিসটা বুঝতাম চাই। ই ইউটিউব চ্যানেল তান কামটা কিতা? তাইন ইউটিউবো কিতা লাগি গেলা? ইনকাম বা কুনু জিনিসর এমনে পয়সা কড়ি বা একটা পেমেন্ট সেমেন্ট আইবো, অতা কুনু ধারণা তানো আইছে না কিতা? আমার মাথায় কাম করে না, আমারে জানাইও চাই মতামতটা, বুঝ পাইয়ার না কিচ্ছু। ভিডিওটা শেয়ার করো, বেশ করি শেয়ার করো। মোদি সাবর ইউটিউব চ্যানেল দেখি একটা দুশ্চিন্তাত পড়ি গেলাম। বাকি ইউটিউবার অকলে করতা কিতা তান যদি ইউটিউব চ্যানেল থাকে? কেনে তান চ্যানেল ছাড়া তো অইন্য চ্যানেলো মানষে দেখলেও একটা টেনশন না নি কুনু। প্রধানমন্ত্রীর ইউটিউব চ্যানেল এগু দেখাও লাগবো। এগু যদি সাবস্ক্রাইব না করি বেল আইকন জাতা মারি না, তো কুনবায়দি তাইন জাতা মারি দিতে পারইন, এর লাগি নি একটা দুশ্চিন্তাত পড়ি গেছি। কমেন্ট করো আর ভিডিওটা শেয়ার করিও বেশ বেশ করি, জানতাম চাই জিনিসটা কার কিতা মতামত, কিতা লাগি ইউটিউব চ্যানেল খুলছইন, এগু বুঝতাম। বড় দুশ্চিন্তাত আছি আমি।